땅이 너무 맛있다 우유. 우리 엄마 우유는 참 좋지요. 세상은 너무 허무해요 진짜. 누리님이 말했어요. 통통한 눈 좀 떠. 진 과장님이 말했어요. 아직까지 눈들을 못 뜨네요. 뜰 것 같으면서 못 뜨고 뜰 것 같으면서 못 뜨고. 내일은 뜰려나? 엄마 내일 병원 갔다 오면 눈을 번쩍 떠 있었으면 좋겄다. 응? 왜? 번쩍 뜨면 되잖아. 다크 초코. 너도 눈 떠봐. 다크. 눈 떠면 이쁘 같구만. 다크야? 다크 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 다크. 눈 떠봐. 코에 못 붙었다. 다크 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 다크. 예뻐요. 방울이님? 안녕하세요. 갑자기 안녕하세요라고? 누구한테 안녕하세요 한거야? 방울이님이 안녕 아기야. 진 과장. 방울이님 하이요. 안녕하세요. 우유리님. 아기들이 기저귀 끼를 하이? 내가 하이잖아. 바보야 했네요. 아까 방울이는 계속 계셨는데. 난 아까부터 계셨기 때문에 알고 있는 줄 알았지. 알고 있는 줄 알았지. 아 뽀비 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 하아. 아 이뻐요. 또 해봐. 뽀비뽀비 하아. 또 해봐. 또 귀염댕이 짓 좀 해봤똥. 또 해봤똥. 아 귀여워. 또 해봐. 이쁜 짓. 또 해봐. 아 귀여워. 귀여워. 왜 이렇게 앙증맞아. 아. 이게 시원해. 귀여워. 뽀비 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 뽀비unciation はい. 뽀비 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 뽀비艇 하고 방울이 님이 불러봅니다. 안가게 해줘 예쁜 짓 좀 해줘봐 이놈의 기집애 왜 이렇게 비싸게 구는거야 마음은 시원하지? 응? 기집애이가 너무 좋아하네 기집애이가 키도 귀엽고 발도 귀엽고 이놈의 기집애이네 입도 귀엽고 그냥 안 예쁜데가 뭐야 발도 이쁘고 뒷발도 이쁘네 공둥이 빵빵빵빵 공둥이 빵빵빵빵빵 칩 찐빵이는 손자 떠요? 어이구 잘하네 어이구 우리 찐빵이 잘하네 어이구 세상에 손을 다 줬어요 찐빵이는 천재니까 그죠? 우리 찐빵자 어이구 어이구 손을 다 줬죠 아이유 세상에 똑똑한 것 좀 봐 이거 어이구 찐빵이 파처럼 생겼다 찐빵이 파처럼 생겼죠 어이구 이쁜 것 좀 봐 찐빵이 이쁜 것 좀 봐 찐빵짱 휴지가 찐빵짱 손줄거야 어이구 이쁜 것 좀 봐 어이구 이쁜 것 좀 봐 찐빵짱 빵이 짠 빵이 짠 빵이 짠 빵이 짠 빵이 짠 빵이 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 왜 왜 빵이 왜 왜 빵이 왜 왜 아 흥분했어 빵이 왜 왜 아 오케이 오케이 빵이 썸은 니가 다 가잖아 그래 빵이 썸은 니가 다 가잖아 빵이 썸 해줘 오늘 빵이 썸 땡겨 빵이 썸 해줘 빵이 썸 해줘 빵이 썸 땡겨 응 알았어 알았어 빵이 썸 빵이 썸